บอสนก พงศกร เป็นผู้ใหญ่ใจดี ถึงว่าลูกน้องสิหนีไปขึ้นวงใหม่ แต่เพิ่นบอกว่าบ่เคยเสียใจ ถ้าผู้ใดไปบ่รอด อยากกลับคืนมา อ้ายสิกอดเอาคือเก่าดอก กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกันอีกแล้วกับข้อยเจบ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารแวดวงการหมอลำกำลังโด่งกำลังดังกัน แตกวุ่นวุ่นอยู่ในโลกโซเชียล เรื่องหมอลำย้ายวง ย้ายวงธรรมดาก็ถือว่าบ่ผิดปกติ แต่ปีนี้ก่อนที่จะปิดฤดูกาลของหลายๆ วง มีวงน้องใหม่มาทาบทามเอาไป มาถามซื้อโตศิลปิน จนว่ามีสื่อมีข่าวออกกันมาเป็นสุดๆ วงนั้นก็บอกว่าเป็นวงใหญ่ใจป้ำ กวดซื้อเอาไปทั้งหมด แม้แต่พระเอกหมอลำเป็นหลักเป็นแหล่งอยู่วงใหญ่ๆ ก็ถืกเขาทาบทามมา หลายคนก็ปฏิเสธไป บอกว่าวงนั้นให้บ่อั้น เห็นบ่ทุกคน การที่เฮาอยู่ในสังคมหนึ่งๆ เงินคำกำแก้วว่ามันบ่สำคัญ มันก็สำคัญ แล้วมันหายากที่สุด คนที่จะเอาใจแลกใจ มันหายาก วงเสียงวิหคก็คิดว่าจะบ่มีคนออกไป แต่ในที่สุดก็เห็นหัวหน้าทีมงานของเขาโพสต์ออกมาเป็นในๆ มันก็มี แต่ว่าบ่หลายคือวงอื่น เพราะวงเสียงวิหคเป็นวงที่บริหารกันด้วยจิตด้วยใจ เอาใจแลกใจ เพราะฉะนั้นคนไปมันจึงบ่หลาย มันแตกต่างจากวงอื่นออกกันเป็นสิบๆ คน จนเฮ็ดให้แวดวงการหมอลำตกอกตกใจ และมันจึงก่อให้เกิด โพสต์นี้ของนกเสียงวิหคในเมื่อ 5 ชั่วโมงที่ผ่านมา นั่นหมายความว่าจั่งใด ค่ำคืนที่ผ่านมานก พงศกรโพสต์ว่าแบบนี้ คนที่ออกไปก็บ่แน่ว่าบ่อนใหม่ มันสิเป็นบ่อนที่ยั่งยืนให้เจ้าทำมาหากินได้ หนึ่ง บ่อนหั้นน่ะ ถ้าเขาเอาเงินมาแลกใจ เจ้าก็จะได้เพียงแต่เงิน แต่เจ้าบ่ได้จิตใจ อย่าลืมว่าคันถ้าเงินหลาย เจ้าต้องเฮ็ดให้มันถืกเป้า เจ้าต้องเฮ็ดให้มันถืกใจหัวหน้า เฮ็ดให้มันถืกสเปคที่เขาวางไว้ ถ้าเอาเจ้าไปเขาจ่ายเงินให้เจ้าสูง แล้วคุณภาพเจ้าบ่ได้ตามที่หวัง สิ่งที่เจ้าจะได้กลับคืนมา นั่นก็คือคำด่า คำฮ้าย คำเว้าให้เสียๆ หายๆ เพื่อเขาอยากให้เจ้าเฮ็ดเวียกตามที่เขาวางไว้ เงินมาคุณค่าก็บ่มี แต่ถ้าเงินพอดีพองาม เจ้าจะมีคุณค่า เจ้ายืนแบบสง่าผ่าเผย ยืนแบบองอาจ ยืนแบบมีคนเคารพนับถือ อันหนึ่งเจ้าไปอยู่พุ้นแล้ว เจ้าได้เงินหลาย แต่เจ้าบ่มีคุณค่า เจ้าไปเป็นหมากโตเดียว ให้เขาใช้ทำมาหากิน ฝากไว้ให้คิดเพียงส่ำนี้ นก พงศกรลาวเคลื่อนไหวว่าจั่งใด ฝากถึงคนที่ออกไปเด้อ อ้ายบ่เสียใจ แต่อ้ายเสียดาย เพราะความผูกพันอยู่นี่อาจสิบ่หลาย อาจสิบ่มีหลาย อย่างที่หม่องอื่นมี แต่อ้ายกะเชื่ออยู่นี่อาจสิมีหลายอย่างที่หม่องอื่นบ่มีเช่นกัน เจริญเจริญเด้อ เดินทางปลอดภัย หากอยู่หม่องอื่นบ่อบอุ่น กลับมาได้ตลอด อ้ายสิกอดแบบบ่ถาม เห็นบ่ล่ะ มีหัวหน้าวงใดแด่ที่ลูกน้องออกไปแล้วออกมาเขียนแบบนี้ พร้อมที่จะฮับเอาคืนมา บัดหัวหน้าวงอื่นติล่ะ ลูกน้องออกไป ออกข่าวอึกทึกครึกโครม ว่าย้อนแนวนั้นแหละ ย้อนแนวนี้แหละ จึงบ่เอามันอยู่ มันเป็นเพราะแนวนี้แหละ มันจึงไป ส่วนใหญ่แล้วจะถิ่มขี้ให้ผู้ที่ออกไป แต่ว่าบอสนก พงศกรบ่เคยถิ่มขี้ให้ผู้ออกไป เว้าแต่แนวดี เว้าแต่แนวงาม ถ้าไปบ่รอด พร้อมอุ้มชูเอา พร้อมช่วยเหลือ ให้มีหม่องทำมาหากินสืบไป เบิ่งแหม โอ้โหย หลังจากที่เพิ่นลง 5 ชั่วโมง คนไปกดไลค์เกือบหมื่นครั้ง คนไปกดแชร์เกือบ 50 ครั้ง และคนไปคอมเมนต์ 300 กว่าครั้ง เห็นโพสต์นก พงศกรแบบนี้แล้ว FC แฟนคลับเขาคิดเห็นแนวใด เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังก็แล้วกัน คนแรก ถ้าเสียงวิหค มีนกพงศกร ต่อให้ใครจะไป ต่อให้ใครจะมา เสียงวิหกก็ยังไปต่อได้สบายค่ะ แม่เชื่อมั่นแบบนั้น สู้ๆ นะคะ เป็นกำลังใจให้ลูกชายเสมอค่ะ ผู้ต่อมา อ้ายผมใจกว้างใจดีสุดละ เดินทางปลอดภัยเด้อครับอ้าย หัวใจผู้บริหาร สุดยอดคำพูดของคนเป็นผู้นำ ดีต่อใจลูกน้องทุกคน รักๆ ผู้นำแบบนี้ เจ้านกฟีนิกซ์ ใจแกร่งดังหิน ใจกว้างดังท้องฟ้าอากาศ ท้องฟ้านภาอากาศซั่นดอก ให้กอดแน่ครับ สุดยอดผู้นำ เห็นบ่ล่ะ โอ้ย ทั้งลูกถอกลูกทีม FC แฟนคลับ กลับมาได้ตลอด อ้ายสิกอดแบบบ่ถาม สิบ่ ซ้อหยังจักคำ ว่าเขาทำให้เจ็บแบบใด ถึงแม้ใจยังเจ็บ แต่ความฮักยังเหลือล้น ใจสิบ่ตั้งคำถามใดๆ กลับมาได้ อ้ายพร้อมกอดเธอ พุ้นนะท่านผู้ชม นับถือหัวหน้าใจดีที่สุด ถ้าแม่อายุยังน้อย แม่จะไปสมัครอยู่ที่วงนี้เลยค่ะ เป็นอะไรก็ได้ค่ะ เบิ่งแหมท่านผู้ชม คอมเมนต์สุดท้าย ท้องฟ้าเปลี่ยนแปลงได้ทุกวัน ชีวิตคนเฮาเช่นกัน ไม่คาดหวัง เราก็จะไม่ผิดหวัง และจะทำให้มีความสุขกับสิ่งที่ไม่คาดคิดอยู่เสมอนะลูก กำลังใจครับ รักหนูนะ อันนี้คือส่วนหนึ่งของคำคิดเห็นของบรรดา FC แฟนคลับ หลังจากที่เห็นนกพงศกรออกมาโพสต์อวยพรให้ศิลปินที่ลาลงจากเสียงวิหคไปอยู่วงใหม่ ถ้าไปแล้ววงใหม่บ่เป็นดังใจก็สามารถกลับคืนมาได้เนาะ ถึงแม้นว่าวงใหม่ได้หลายกว่าวงเก่า แต่วงเก่าอาจจะมีสิ่งหนึ่งที่วงอื่นเพิ่นมีบ่ได้ก็เป็นได้ อันนี้นกพงศกรฝากไปให้บรรดาศิลปินที่ลาลง ก็คาดหวังว่าผู้ที่ไปก็สิมีความสุข ได้เงินได้คำฝากให้ครอบครัวหลายกว่าวงเก่า และขอให้มีความสุข อย่าให้มีปัญหาใดๆ แต่ถ้ามีปัญหา หม่องนี้ยังรอท่าฮับอยู่เสมอ เพราะพระตัวจริงนกพงศกรจากเสียงวิหคนั่นเอง คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี